হনো জাগাত আল্লায় মুহাম্মদী অলর বেইজ্জত ন গরে। ও মুসলমান ভাই বন্ধু অল, ফটিয়ার হযরত বোয়ালি সাহেব রহমতুল্লাহ আলাই এক এক মুহাম্মদী অলর ইতিহাস হইলে আশ্চর্য অই যাইবা। যে অক্তর মাইজ্যে ফটিয়া মাদ্রাসার শুরু অবস্থার মাইজ্যে ফানির ব্যবস্থা নাই, টিউবওয়েলর হনো ব্যবস্থা নাই, এই অক্তর মাইজ্যে সমস্ত এলাকার মানুষ সহ মাদ্রাসার উস্তাদ ফরিদ নয়, বেয়াগ্গুনে ফটিয়ার ডি যিবা আছিল ইবাত্তুন ব্যবহার গইত্তো। ডি আছিল দে সর্বজনীয় বেয়াগ্গুনল্লাই। সমস্ত বেয়াগ্গুনের ডির মাইজ্যে যেত্তে ব্যবহার গরের, তইলে বেশি ব্যবহার দ্বারায় বউত সমত মাইজ্যে ফানি অহাসর অই ন যায়? অহাসর অই যায়। থানার পক্ষত্তুন এডে চাইরোফাল বিজ্ঞপ্তি লেখি দিল দে, পুকুরে সাবান ব্যবহার করা নিষেধ। পুকুরে সাবান ব্যবহার করা নিষেধ। তই যারা যাই ফানি তুলিয়েরে সাবান দি হদ্দই, এনে গোসল গরিত ফারিবে, সাবান দিয়েরে গোসল এনে গরিত ন ফারিবে। এন গত্তে গত্তে একদিন দুঁরি ঘন্টা গড়াই হযরত বোয়ালি হুজুর রহমতুল্লাহ আলাই, বোয়ালি হুজুর রহমতুল্লাহ আলাইরে প্রায় মাইনষে ন দেখো। বোয়ালি হুজুর রহমতুল্লাহ আলাইরে বুজুর্গ ন হইলে আর বুজুর্গ হইবে দে হারে? আল্লাহু আকবার। দুনিয়াদারির লই হনো সম্পর্ক আছিল নে? পাইক মাছর মতো হায়াত থাইক্যে দে। বোয়ালি হুজুর রহমতুল্লাহ আলাই ঘন্টা গড়াই আই, হঠাৎ মাইজ্যে গরম লাগের, হঅর এক্কান লইয়েরে গেইয়্যে থানার ফুরিত গোসল গরিবার লাই। আচ্ছা, ইবার দুনিয়ার লই সম্পর্ক থাইলে এনা বিজ্ঞপ্তির মিক্কা চাইবো। দুনিয়ার লই সম্পর্ক ন থাইলে এই সমস্ত ইনুর লই হনো সম্পর্ক আছে না? হযরত বোয়ালি সাহেব হুজুর রহমতুল্লাহ আলাই গোসল গরিয়েরে মুসলমান হঅর বদলনর ফরদিয়েরে দেখের দে হঅরর মাইজ্যে এক্কানা মইলা অইয়্যে, কিন্তু তারার পক্ষত্তুন বিজ্ঞপ্তির মিক্কা খিয়াল ন গরে। হঠাৎ মাইজ্যে মুসলমান হুজুরর হঅরত যেত্তে বলে সাবান লাগার, এই অক্তর মাইজ্যে চাইরোফালদি তো বেয়াগ্গুন দুশমন অলর দল। দুশমন দিন এন দুশমন না, দুশমনি গরি মাদ্রাসা তো জ্বলাই দিয়ে দে ন। তো মাদ্রাসা জ্বলনর দ্বারা লাভ অইয়্যে দে না ক্ষতি অইয়্যে দে? লাভ অইয়্যে দে। মাদ্রাসাত ইতারা ইন্দি অইন দিয়ে, অইনর গুমো যেদ্দুর উইট্যে এদ্দুরুল্লাই আল্লার দরবারত মুফতি হুজুরে দোয়া গইজ্যে, যেদ্দুর অইনর গুমো উইট্যে ফটিয়া মাদ্রাসারও আল্লায় এদ্দুর দিয়ে। সুবহানাল্লাহ। ইন when অইলে তো বোয়ালি হুজুর যেত্তে সাবান লাগার খিয়াল ন গরে, ইতারা যাইয়েরে হদ্দে এই সুযোগর মাইজ্যে না, ইবারে ধরন নান চাই, এই ওয়াবি অলর মদরসার হুজুররে তোয়াইদ্দে আছে বউত দিন। হনো বতে সুযোগ ন ফাইদ্দে। যাইয়েরে থানার পুলিশ অলরে হইয়্যে, হদ্দে আঁরার পক্ষত্তুন টিঁয়া দিয়ুম, আইন মতো বিচার গরিবে। এডে আঁরাল্লাই নয় আইন, সমস্ত বেয়াগ্গুনল্লাই আইন। ও জমিরিয়া মাদ্রাসার হুজুরে সাবান ব্যবহার গরের, ইন্দি যেত্তে কিছু দি আইস্যি, পুলিশ অল বলে বাইর অইয়েরে হয়, হুজুর অনে হন্ডিয়ার? না, মাদ্রাসার হুজুর। তে মাদ্রাসার হুজুর, এত বড় নামি দামি মাদ্রাসা, অনে একটা হুজুর বিজ্ঞপ্তির মিক্কা খিয়াল ন গরো? হয়তো হয়তো বিজ্ঞপ্তির মিক্কা খিয়াল ন গরি, কি এডে? হয়তো পুকুরে সাবান ব্যবহার করা নিষেধ লেখা ন দেখো? বোয়ালি সাহেব রহমতুল্লাহ আলাইহি হদ্দে, অ বাজি, আঁই তো ইয়ান খিয়াল ন গরি, যুদি তোঁয়ারার আইনর খেলাফত অয়, আঁই ভুল কা গইল্লুম, হানটানা খাই জীবনর মাইজ্যে আত্মানর এন্ডইল্লে হঅরর মাইজ্যে সাবান লাগাইতাম নয়। অ মুসলমান, হুজুরে সারেন্ডার অইয়্যে, হানটানা খাইয়্যে, তবু দুশমনর জমাত অল ইতারারে ছাড়র নাই। কিন্তু আল্লার ওয়াদা আছে, জীবনর মাইজ্যে হনোদিন মুহাম্মদী অলরে আল্লাহ তাআলায় হনো জাগার মাইজ্যে বেইজ্জত ন গরে। একা এক عشق نے مجھ کو جگایا، একা এক عشق نے مجھ کو جگایا، جگا کر سو مصیبت میں بچایا۔ হুজুর ইন্দি মাফ চার, ঠান ন ফাই, ইতারা হদ্দে ন ফাইতে কা, এন্ডইল্লে ফেঁসাফেঁসি গরের, গত্তে গত্তে বউত হতক্ষণ ফরে ইতারা বলে কঠোর ভাষায় হুজুর ব্যবহার গরে। তো বিচার দিবো হারে? মুহাম্মদী অলর আল্লারে বাদে আর কেউ বিচার ন দে। এক অক্তর মাঝে মুসলমান তামাম দুনিয়ার নিয়ম দে, হনো উগ্গা মানুষ যুদি মুসলমান অফরাধ গরে দে, অনর অফরাধ গইজ্যে, অনে যুদি মাফ গরি দিয়ো, আল্লায় অনরে মাফ গরি দিবো, সুবহানাল্লাহ। মাফ ইয়ান আল্লার সিফত, আল্লার নাম গফুরুর রহিম। আল্লায় মাফ গরিত্তারে, বন্দায় কা মাফ গরি ন ফাইত্তে? এই থানার পুলিশ অলে যেন মনে হয় এনগরি মুসলমান ইবারে ব্যবহার গরের, কিন্তু দুশমনর জমাত অল চাইরোফালদি মুসলমান আঁশাআঁশি গরের, উজুরুরি লজ্জা দেদ্দে, শরম দেদ্দে। অ বেডা, আল্লায় যদি শরম ন দে, আল্লায় যদি ইজ্জত দেদ্দে অয়, তুঁই হন শরম দিয়াইন্না? এদ্দুরুর মাইজ্জে হযরত বোয়ালি হুজুর রহমতুল্লাহ আলাই হঅর ইয়ান বলে ফানির মাইজ্জে ন বুড়াই, এদ্দুরুর মাইজ্জে বুঁর তলে লইয়েরে মুসলমান যারগই চোগুর ফানি ফেলাই ফেলাই, এত বড় উগ্গা মুহাম্মদী চোগুর ফানি ফেলাদ্দে, আল্লাহর আরশে বরদাস্ত গরিবো ফাল্লার না। চোগুর ফানি ফেলাই ফেলাই গেইট ফইজ্জন্ত মুসলমান যঅনর ফরদি ফিছে ফিরিয়েরে চাদ্দে, দেখেদ্দে বলে ডির ফারর মাইজ্জে হাজার হাজার মানুষ জমা অইয়্যে। হুজুরত্তি মনে মনে ডর লাগের, আঁর বিরোধী হনো মুফতি সাব রহমতুল্লাহ আলাইহির হাছে বিচার লই আইয়্যেনি, আঁই তো তারাত্তুন মাফ চাইলম, নাকি মাদ্রাসার মাইজ্জে হামলা গরিবাল্লাই আইয়্যের। হুজুরে হনো বতে মাদ্রাসাত ন ঢুকের, ইতারার মিক্কে চাই রইয়্যে। হঠাৎ মাইজ্জে বুড়ো উগ্গা মানুষ ইন্দি রাস্তাদি আইবার সমত বলে হুজুরে ফুছার লদ্দে, ওবা বিয়াফার কি? এডে এদুগ্গুন মানুষ কা জমা অইয়্যে? হঅদ্দে হুজুর আশ্চর্য হতা, আঁরা সমস্ত ফটিয়াবাসী বিয়াক্কুনল্লাই এই থানার ডির ফানি হঅদ্দে ব্যবহারর উপযুক্ত ফানি। হঠাৎ মাইজ্জে মানুষ বিয়াক্কুনি টঁশা চাদ্দে, এই ডির ফানি রক্তর মতো বলে লাল অই গেইয়্যে। ডির ফানি বলে রক্তর মতো লাল অই গেইয়্যে। এদ্দুরুর মাইজ্জে বোয়ালি হুজুর রহমতুল্লাহ আলাইহি মুসলমান মাদ্রাসার মাইজ্জে আইয়েরে হাজের। কিন্তু এডে কি অইয়্যে নু অয় হনো বতে কিয়াই নু হইলো। যারা নাকি হুজুরুর লই বেয়াদবি গইজ্জে, হুজুরুরি বড় হতা হইয়্যে, ইতারার কলবর মাইজ্জে আল্লায় সেল মারি দের। হঠাৎ মাইজ্জে ওসি সাবে ডাকি হঅদ্দে, বিয়াফার কি, তোঁয়ারার ভিতর হনো কিছু অইয়্যে না? এই পুলিশর জমাত অলে হঅদ্দে হুজুর, এন হঅদ্দে স্যার, এন অইলদে বিয়াফার, অমুক মাদ্রাসার উগ্গা বুড়ো হুজুরি এডে সাবান লাগাইয়েরে গোসল গইজ্জে, আঁরা ইতারার তাল ধরিয়েরে যেন মনে হয় এনগরি কঠোর ভাষায় ব্যবহার গইজ্জি। মানুষ ইবে ইয়ত্তুন বেশি যাইত ন ফারে। হঠাৎ মাইজ্জে দেখিলাম দে সমস্ত ফানি বিয়াক্কিন রক্তর মতো লাল অই গেল। ওসি সাব মুসলমান বুঝিত ফাইজ্জে, সমস্ত পুলিশর জমাত অল বিয়াক্কুন লইয়েরে ফটিয়া মাদ্রাসার মাইজ্জে আইয়েরে হযরত বোয়ালি হুজুররে তোয়ার, বোয়ালি হুজুরে মুসলমান ডরে হাঁফের, আমার বিরোধী হনো মুফতি সাব রহমতুল্লাহ আলাইহিরে বিচার দিবাল্লাই আইস্যেনি। হুজুরে বলে বাইর অইয়েরে হঅদ্দে, ওবা, আঁই অনরাত্তুন মাফ চাইলম, অনরার হাছে সারেন্ডার অইলম, আবার আঁর বিরোধী হুজুরর হাছে বিচার দিত আইস্যো দে না? ওসি সাবে হঅদ্দে, হুজুর, দুষ অনে গইজ্জন দে নয়, অনর লয় আঁর বাহিনী অলে দুষ গইজ্জে দে। সমস্ত মানুষ বিয়াক্কুন হুজুর মুসিবতত ফরি গেইয়্যে, অনে দয়া গরি মানব অলর হাতিরে, যারা অনরে কঠোর ভাষায় হতা হইয়্যে, হুজুরে দয়া গরি এক্কানা মাফ গরি দিয়ো না। বোয়ালি হুজুরে বলে হঅদ্দে, চঅ আল্লাহর হাওয়ালায় মাফ গরি দিলাম। হুজুরর মুখদি মাফ শব্দ বাইর অনর সঙ্গে সঙ্গে সমস্ত ফানি বিয়াক্কিন আনার মতো বলে ফরিষ্কার অই গেইয়্যে। সুবহানাল্লাহ। এইনরে হঅদ্দে বুজুর্গ, এইনরে হঅদ্দে মুহাম্মদী। মুহাম্মদী অলর আশেপাশে যাই হনো কিয়াই বেয়াদবি গরিবে, মুহাম্মদী অলরে হোনা চোগি চাইবে, নিজে ধ্বংস অইবে, কিয়ার কিছু অইতো নয়। এ হতাল্লাই মুসলমান তামাম দুনিয়ার মাইজ্জে আল্লাহর বন্দা অল মুহাম্মদী অনে যদি বনিত ফারো দে অয়, স্বাভাবিক ইংরেজি শিক্ষিত মানুষ, অনে ব্যবসা গরইন্যা মানুষ, যদি মুহাম্মদী তুঁই বনিত ফারো, যেডে যাইবে এডে সম্মান ফাইবা, যেডে যাইবে এডে যদি দুনিয়াবি হনো গজব ফাইয়্যে, সমস্ত সময় মাইজ্জে আল্লায় বলে রহমতর চাদর দিয়েরে ঢাকি রাখে। একাএক عشق نے مجھ کو جگایا، একাএক عشق نے مجھ کو جگایا، جگا کر سو مصیبت میں بچایا۔ মুহাম্মদী বনো, মুহাম্মদী বনো, মুহাম্মদী বনো। আরগিন বাদ দিয়ো। ইবে এন, ইবে এন, জীবন ইয়ান বানার গরি ন ফেলাইয়ো, মুহাম্মদী বনো। মুহাম্মদী অলে দুনিয়ার সম্মান ফায়, মুহাম্মদী অলর মউতর বিছান দামি, মুহাম্মদী অলর হায়াত দামি, মুহাম্মদী অলর কবর দামি, মুহাম্মদী অলর হাশর দামি, মুহাম্মদী অলর ফুলসিরাত দামি। যিক্কে যাইবে তোঁয়ার দাম বাড়াত থাইবো।